అందరికీ నమస్కారం. నా పేరు కళ్యాణి, మాది జడ్చెర్ల. బ్రహ్మర్షి పితామహ పత్రిజీ ఆదిగురువు ఆదేశానుసారం పత్రిజీ మెడిటేషన్ ఛానల్ ఒక గొప్ప కార్యక్రమానికి శ్రీకారం చుట్టింది. అదే సేవ్ ఎనిమల్స్, సేవ్ ఎర్త్, సేవ్ ప్లాంట్స్. ఇది నవంబర్ 18వ తేదీ రాత్రి 7 గంటల నుండి నవంబర్ 19వ తేదీ 7 గంటల వరకు 24 గంటల పాటు జరుగుతుంది. దీనిలో 60 దేశాల మంది మాస్టర్స్ పాల్గొంటున్నారు. ఈ అద్భుతమైన అవకాశాన్ని అందరూ ఉపయోగించుకోవాల్సిందిగా కోరుతున్నాం. దీనికి పత్రిజీ మెడిటేషన్ ఛానల్ ఆహ్వానిస్తుంది. అందరికీ థ్యాంక్ యూ.